బేబీ పుట్టిన వెంటనే తలకిందులుగా పట్టుకుని కొట్టడం. ఇలా కాళ్ళు అల్లడదీసి బేబీని వెనకాల కొట్టేదే కదా, అబ్సల్యూట్లీ నో అండి. దానివల్ల చాలా ఇంజరీస్ వచ్చే ఛాన్స్ ఉంటుంది. తల్లిపాలు సరిపోకపోతే హనీ అండ్ వాటర్ ఇవ్వడం. హనీ, షుగర్ వాటర్, ఆవు పాలు బేబీస్లో ఖచ్చితంగా ఇవ్వకూడదు. ఇన్ని ప్రిలాక్టిల్ ఫీడ్స్ అంటాం. దట్ ఈస్ ఎ బిగ్ నో. తల్లిపాలు ఇచ్చేదానికే ట్రై చేయండి. న్యూ బోర్న్ బేబీలో బాత్ ఇది పెద్ద మిత్ అండ్ డిస్కషన్స్ నడుస్తాయి. టేక్ ఇట్ యాజ్ ఎ థింగ్. బొడ్డు ఊడిపోయిన తర్వాత స్నానం చేయించడం స్టార్ట్ చేయొచ్చు. బేబీకి నలుగు పెట్టడం. నలుగు పెట్టడం వల్ల చాలా మంది పిల్లల్లో ర్యాషెస్ వస్తున్నాయండి. శనగపిండి కానీ, పెసరపిండి కానీ, మిక్స్డ్ పిండి కానీ ఏది వద్దండి. మంచి సిండేట్ బార్ కానీ అరే క్లెన్సర్ తోటి బాత్ చేయించవచ్చు. బేబీస్ కి సాంబ్రాణి వేయడం. సాంబ్రాణి వల్ల లంగ్ ఇష్యూస్ వస్తున్నాయి, బ్రీతింగ్ డిఫికల్టీస్ వస్తున్నాయి. సో నో. బేబీస్ కి కాటుక పెట్టొచ్చా? కాటుకు పెట్టడం వల్ల ఐ టీయర్స్ బ్లాక్ అయ్యి ఐ ఇన్ఫెక్షన్స్ వచ్చే ఛాన్స్ ఉంటుంది. సో నో.